입 안에 혀나 이런 것들이 두꺼워져서 기도가 조금 좁아져 있는지 이런 것들에 대한 문진이나 진찰을 하게 되고요. 잠 자는 시간이 길었음에도 불구하고 피곤하고 졸리고 힘든지 이런 증상이 동반되는지를 문진과 신경학적 전술에서 같이 보게 됩니다. 무호흡이 됐을 때 뇌로 가는 산소 농도가 떨어지면서 혈압도 높게 되고 당도 더 올라가는 이런 여러 가지 질환을 유발한다고 알려져 있거든요. 또 나이가 들으면 심혈관이나 뇌혈관의 동맥경화를 일으키고 20대에서 7, 80대까지 쭉 진행하면서 여러 가지 다른 질환의 기저질환, 혈관 인자가 되는 게 굉장히 중요하다고 하겠습니다. 밤에 와서 환자가 실제로 자는 것처럼 야간 수면다운 검사를 해서 여러 가지 모니터링 생리학적인 지표를 종합해서 저희들이 봐야 진단되기 때문에 수면 질환이 있을 때는 머리 MRI 찍는다고 수면 장애가 나오지 않고 수면 다운 검사가 MRI 검사와 같다고 생각하시면 됩니다. 체중이 제일 중요합니다. 체질량 지수를 계산하거든요. 25 미만으로 유지를 잘 해야 되고요. 옆으로 주무시면 기도가 조금 더 잘 열리고 후 기도가 이렇게 눌리는 것을 조금 막을 수가 있습니다.